హరే కృష్ణ భక్తులందరికీ స్క్రీన్ కనిపిస్తోంది కదా అందరికీ. ఓం ఇస్కాన్ మ్యాంగ్లూరు వారి 18 రోజుల గీతా క్లాస్లో 2వ రోజు. అందరికీ స్వాగతం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం येन తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंदा श्री अद्वैता गदाधार श्रीवासादि गौर भक्त वृंद. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. हरे कृष्ण భక్తులందరికీ హరే కృష్ణ మాతాజీ. హరే కృష్ణ ప్రభుజీ. సో మొట్టమొదటగా ఈ 2వ అధ్యాయం గీతా సారాంశం సాంఖ్యయోగము. ప్రతి అధ్యాయానికి ఒక యోగం అని పేరని చెప్పుకున్నాము. యోగం అంటే భగవంతుడితో కనెక్షన్ అని చెప్పుకున్నాము. ప్రతి అధ్యాయానికి యోగం అని ఎందుకు పేరు ఉంది అంటే ప్రతి అధ్యాయంలోనూ కూడా భగవంతుడితో ఈ కనెక్షన్ ఏర్పరచుకునే విధానం కనీసం ఒక్క శ్లోకంలో అయినా, మోర్ దెన్ 1 శ్లోకాస్లో అయినా చెప్పబడింది. కాబట్టి ప్రతి అధ్యాయానికి యోగం అని పేరు అని చెప్పుకున్నాము. అయితే ఈ 2వ అధ్యాయం యొక్క ప్రాముఖ్యత ఏమిటి అంటే గీతా సారాంశం అంతా కూడా ఈ బ్రీఫ్గా క్లుప్తంగా ఈ 2వ అధ్యాయంలో భగవంతుడు చెప్పడం జరిగింది. ఈ సాంఖ్యయోగము అంటే ఆత్మకు సంబంధించిన జ్ఞానం సాంఖ్యం అంటే. సో ఈ ఆత్మజ్ఞానం మాత్రం ఈ 2nd చాప్టర్ ఒక్క దాంట్లోనే చెప్పబడింది. మిగిలిన గీతా సారాంశం అంతా కూడా ఇక్కడ క్లుప్తంగా చెప్పి తర్వాత చాప్టర్స్లో విశదీకరంగా ఎక్స్ప్లెయిన్ చేయటం జరిగింది భగవంతుడు. కానీ ఆత్మజ్ఞానం మాత్రం ఆత్మ సంబంధించిన జ్ఞానం ఇక్కడ మాత్రమే ఉంటుంది 2nd చాప్టర్లో. అందుకని సాంఖ్యయోగము అని పేరు. సాంఖ్యం అంటే ఆత్మకు సంబంధించిన జ్ఞానం అని. సో ఈ 2nd చాప్టర్ గీతా సారాంశం అంటారు, సాంఖ్యయోగం అంటారు. చాలా ఇంపార్టెంట్ చాప్టర్. సంజయ ఉవాచ, మొట్టమొదట సంజయ ఉవాచతో ప్రారంభమవుతుంది అనమాట. సంజయ ఉవాచ, మరి నిన్న మనం ఏం చూసాము? అర్జునుడు యుద్ధం చేయలేను, నా బంధువులందరినీ చూసి దుఃఖంతో ఇక మరి అన్నీ పక్కన పెట్టి కూర్చున్నాడు కదా. కూర్చుని నేను యుద్ధం చేయలేను అంటున్నాడు కదా. సో దానికి 4 కారణాలు చెప్పాడు. ఎవరికైనా 4 కారణాలు మీకు గుర్తుంటే, 4 కాకుండా 1 గుర్తున్నా, ఏది గుర్తుంటే అది చాట్ బాక్స్లో టైప్ చేయండి. అర్జునుడు యుద్ధం చేయలేను అని చెప్పినటువంటి కారణాలు ఏమిటి, ఎందుకు చేయలేనని అన్నాడు? మనకి రెడ్ కలర్లో, గ్రీన్ కలర్లో నిన్న మనం చూసాం 4 రీజన్స్. 5వ రీజన్ ఇక్కడ చూస్తాము 2nd చాప్టర్లో అని కూడా చెప్పుకున్నాం. బట్ మీకు ఏది గుర్తుంటే అది ఆ కారణాలు చాట్ బాక్స్లో టైప్ చేయండి. ఇది నేను ఒక ఫ్యూ మినిట్స్ అయిన తర్వాత చూస్తాను. ఈలోపు ఈ శ్లోకాస్ చూద్దాం. సంజయ ఉవాచ, ఫస్ట్ శ్లోక సంజయుడిది. తం తథా కృపయావిష్టం అశ్రుపూర్ణాకులేక్షణం విషీదంతమిదం వాక్యం ఉవాచ మధుసూదనః. తం తథా, ఆ రకంగా కృపయావిష్టుడు, దయతో నిండిపోయి, అశ్రులు కళ్ళు, పూర్ణాకులేక్షణ పూర్తిగా కళ్ళ నిండా నీళ్లతో నిండిపోయి ఉన్నాడు. దుఃఖంతో ఉన్న అర్జునుడు విషీదంతమిదం వాక్యం, దుఃఖంగా ఉన్న అర్జునుడిని చూసి ఈ మాటలు
ఉవాచ పలికారట. ఎవరు? మధుసూదనుడు అంటే శ్రీకృష్ణుడు. మధుసూదన అంటే అర్థం ఏమిటి అంటే మధు అనే రాక్షసుని సంహరించినందుకు ఆయనకు మధుసూదనుడు అనే పేరు వచ్చింది. కాబట్టి ఇలా దుఃఖంతో కంటి నిండా నీళ్లతో కూర్చున్న అర్జునుణ్ణి చూసి ఈ మాటలు మాట్లాడటం ప్రారంభించారట శ్రీకృష్ణుడు. ఏమంటున్నారో చూద్దాం. ఇక్కడ దుఃఖంతో ఉన్న అర్జునుణ్ణి చూస్తున్నాం. సో అలా దుఃఖంతో కూర్చున్న ఆయన చూసి ఏమంటున్నారట? శ్రీ భగవానువాచ కుతస్త్వా కష్మలం ఇదం విషమే సముపస్థితం అనార్యజుష్టం అస్వర్గ్యం అకీర్తికరం అర్జున. అర్జున, ఇలాంటి క్లిష్ట సమయంలో ఈ బుద్ధి నీకు ఎలా కలిగింది? కుతస్త్వా కష్మలమిదం విషమే సముపస్థితం. ఈ ఈ విషమ సమయంలో, ఇంత క్లిష్టమైన సమయంలో నీకు ఇలాంటి బుద్ధి కలిగిందేమిటి? అనార్యజుష్టం, ఇది గౌరవకరం కాదు ఆర్యులకు. ఇది గౌరవనీయమైనటువంటి ఆలోచన కాదు. అస్వర్గ్యం, నీకు ఉన్నత లోకాలు కూడా ఇటువంటి ఆలోచనలతో రావు. అకీర్తికరం, నీకు గౌరవకరం కూడా ఇటువంటి ఆలోచనలు అంటున్నారు. కాబట్టి ఇలాంటి క్లిష్ట సమయంలో నీకు ఇలాంటి మనస్తత్వం కలిగిందేమిటి? ఇది గౌరవనీయం కాదు, నీకు ఉన్నత లోకాలకు దారి తీయదు, పైగా నీకు అపకీర్తి పాలు కూడా చేస్తుంది నిన్ను అని చెప్పి భగవంతుడు చెప్తున్నాడు. అప్పుడు అర్జునుడు ఏమన్నాడంటే, అర్జున ఉవాచ కథం భీష్మం అహం సంఖ్యే ద్రోణం చ మధుసూదన ఇషుభి ప్రతియోత్స్యామి పూజార్హ వరిసూదన. ఏ రకంగా, కథం అంటే ఏ విధంగా, భీష్ముణ్ణి అహం నేను, సంఖ్యే బాణాలతో, ద్రోణం చ మరియు ద్రోణుణ్ణి, మధుసూదన ఇషుభి ఎదుర్కొంటాను, ప్రతియోత్స్యామి యుద్ధంలో ఎదుర్కొంటాను. పూజార్హ వరిసూదన, పూజార్హులు కదా, శత్రు సంహార. వరిసూదనుడు అంటే శత్రువులను నశింపజేసేవాడు, సంహరించేవాడు అని అర్థం. సో మధుసూదనుడు అంటే మధు అనే రాక్షసుని చంపినవాడు అని, వరిసూదనులు అంటే శత్రువులను చంపేవాడు అని. సో వరిసూదన, శత్రు సంహార అంటూ కృష్ణుని సంబోధిస్తూ ఏ విధంగా నేను ఈ బాణాలతో భీష్ముణ్ణి మరి పూజార్హులైనటువంటి భీష్మ ద్రోణులను చంపగలను, ఎదుర్కోగలను. వాళ్ళని యుద్ధంలో ఈ బాణాలతో నేను ఎలా ఎదుర్కొంటాను? ఎంతో పూజ్యనీయులు, తాతగారు నా గురువు అని అంటున్నాడు అనమాట. సరే, ప్రశ్న అడిగాను. 4-5 రీజన్స్ చెప్పాడు. నిన్న 4 రీజన్స్ మనం చూసామని. ఏమిటి ఆన్సర్స్ కొన్ని వచ్చాయి చూద్దాం. సాత్విక మాతాజీ కరుణ వంశనాశనం కరెక్ట్, 2 కారణాలు చెప్పారు, వెరీ గుడ్. ఆశా మాతాజీ భయభీత, భయం అనేది లేదు అర్జునుడికి, అందుకే నువ్వు ఈ మంచి రీజన్స్ కు నువ్వు ఏదో చెప్తున్నావు కానీ నీకు ఇది అగౌరవకరం, అందరూ నువ్వేదో భయపడి పారిపోయావు అనుకుంటారు, ఇది అనార్యజుష్టం అంటున్నారు, భయం కాదు. సాత్విక మాతాజీ పాప భీతి, ఎస్ పాపం వస్తుందని. ఆశా మాతాజీ మీరు కూడా అదే చెప్పాలనుకున్నారేమో, పాప భీతి, పాపం వస్తుందని, భయం అని. వెంకటరమణ ప్రభుజీ కులధర్మ నాశనం, యా ఓకే, అది కరెక్ట్. సో ఇక్కడ మొత్తం మీద మనకి ఎన్ని రీజన్స్ వచ్చాయి? కరుణ, పాపభీతి, వంశనాశనం. ఇంకొకటి చెప్పాడు, 4 రీజన్స్ నిన్న చూసాం, 5వ రీజన్ ఇక్కడ చూస్తాము అని చెప్పుకున్నాం సెకండ్ చాప్టర్లో. ఏమిటా 4వది? కరుణ, పాపభీతి, వంశనాశనం. ఆ 4వది ఎవరైనా చెప్పగలిగితే, 5వది కూడా ఎవరికైనా గుర్తుంటే అది కూడా చెప్తారేమో, నేను వెయిట్ చేస్తాను. క్లాస్ ఈ శ్లోక అయిన తర్వాత మళ్ళీ చెక్ చేద్దాం. ఓకే, సో పూజార్హులైన ఈ భీష్మ ద్రోణులను బాణాలతో ఏ విధంగా నేను ఎదుర్కోగలను అన్నాడు. అని ఇంకేమంటున్నాడంటే అర్జునుడు, కార్పణ్య దోష్, ఇందులో చాలా ముఖ్యమైన శ్లోకాస్ ఉన్నాయి సెకండ్ చాప్టర్లో. కార్పణ్య దోషోపహత స్వభావ. సో బిగ్ శ్లోకాస్ కి డిఫరెంట్ ట్యూన్ ఉంటుంది అనమాట. ఇది కొంచెం పెద్ద శ్లోక, అందుకని దీని ట్యూన్ ఈ రకంగా ఉంటుంది. కార్పణ్య దోషో స్వభావః పృచ్ఛామి త్వాం ధర్మ సమ్మూఢచేతాః యచ్ఛ్రేయస్యాన్నిశ్చితం బ్రూహి తన్మే శిష్యస్తేహం షాధి మాం త్వాం ప్రపన్నం.
కార్పణ్యం అనే దోషంతో హతస్వభావం, నా స్వభావం అంతా కూడా ఒకలాంటి కన్ఫ్యూజన్, నా స్వభావం అంతా ఈ ఒక కన్ఫ్యూజ్డ్ స్టేట్లోకి వచ్చాను. కార్పణ్యం అంటే మమకారం అనే దోషంతో. పృచ్ఛామి త్వాం, నువ్వే, త్వాం అంటే నువ్వు, పృచ్ఛామి చెప్పు, ధర్మ సమ్మూఢ చేత, నా ధర్మం ఏమిటో తెలియని కన్ఫ్యూజ్డ్ స్టేట్లో ఉన్నాను నేను అంటున్నాడు. సో ధర్మ సమ్మూఢ చేత, సో అంటే నా ధర్మం ఏమిటో తెలియని అయోమయ పరిస్థితిలోకి వచ్చేసాను. నా స్వభావం అంతా అలా అయిపోయింది. యశ్రేయస్య, ఏది శ్రేయస్కరము, నిశ్చితం నిశ్చయంగా, బ్రూహి చెప్పు, తన్ నువ్వు, మే నాకు, ఏది శ్రేయస్కరమో నువ్వే నాకు నిశ్చయంగా చెప్పు అంటున్నాడు. శిష్యస్తేహం, నేను శిష్యుడను, తే నీకు, అహం నేను, నేను నీ శిష్యుడను అంటున్నాడు. సో ఈ సంస్కృతంలో ఉన్న గొప్పతనం ఏమిటి అంటే చాలా తక్కువ పదాల్లో ఎక్కువ అర్థం తీసుకోవచ్చు. శిష్యస్తేహం అన్న మాటలో ఇంత అర్థం ఉందన్నమాట. 5 అక్షరాలు. నేను నీ శిష్యుడను అని 3 మాటలు చెప్తున్నాడు. శిష్యస్తేహం, షాధి చెప్పు, మాం నువ్వు, త్వాం నాకు, ప్రపన్నం అంటే శరణు వేడుతున్నాను, నేను నీ శిష్యుణ్ణి, నిన్ను శరణు వేడుకుంటున్నాను, నువ్వే నాకు చెప్పు అంటున్నాడు. ఏం చెప్పమన్నాడు? యశ్రేయస్యా నిశ్చితం బ్రూహితన్మి, ఏది శ్రేయస్కరమో నిశ్చయంగా నువ్వే చెప్పు నాకు, నేను నీ శిష్యుడిని, నిన్ను శరణు వేడుతున్నాను. సో ఇక్కడ ఈ మాట చాలా ఇంపార్టెంట్. నేను నీ శిష్యుణ్ణి, నిన్ను శరణు వేడుతున్నాను అనడం. ఎందుకంటే భగవంతుడు ముందేం చెప్పారు? నీకు ఇలాంటి సమయంలో, క్లిష్ట సమయంలో ఇలాంటి మన బుద్ధి కలిగిందేమిటి, ఇది నీకు అగౌరవకరం, మరి నీకు అపకీర్తి, నీకు ఉన్నత లోకాలు కూడా రావు అంటున్నారు. కానీ ఎప్పుడైతే అర్జునుడు నేను నీ శిష్యుడును, నిన్ను శరణు వేడుతున్నాను అన్నాడో అప్పుడు భగవద్గీత చెప్పడం ప్రారంభించారు. సో భగవద్గీత వినడానికి అసలు అక్కడ అర్హత ఏమిటి అంటే, అర్జునుడు భక్తుడు, స్నేహితుడే కాదు, కానీ అర్జునుడికి తర్వాత దయ, కరుణ కూడా ఉన్నది, అది కూడా ప్రదర్శించాడు. ఆ తర్వాత భగవంతుడి పట్ల ఈర్ష్య, జలసీ లేనివాడు, అనసూయుడు, అది కూడా ముందు ముందు చాప్టర్స్లో చూస్తాం, చెప్తారు నువ్వు అనసూయుడు కాబట్టి నీకు ఇది చెప్తున్నానని. తర్వాత నేను నీ శిష్యుడను, ప్రపన్నం నిన్ను శరణ వేడుతున్నాను అని ఎప్పుడైతే అన్నాడో అప్పుడు భగవద్గీత చెప్పడం ప్రారంభించారు. సో మమకారం, కార్పణ్య దోషంతో నా కర్తవ్యం ఏమిటో తెలియని హతస్వభావం, అంటే స్వభావం కోల్పోయానంటే ఏం చేయాలో తెలియని పరిస్థితిలో ఉన్నాను, ఆ మూఢత్వంలో ఉండిపోయి మోహంలో ఉన్నాను. నా కర్తవ్యం ఏమిటో తెలియని మోహంలో ఉంటూ శాంతిని కోల్పోయాను. నువ్వే నాకు ఏది శ్రేయస్క, ధర్మ సమ్మూఢ చేత అంటే నా ధర్మం ఏమిటో, నా ధర్మం ఏమి, ధర్మం అంటే ఏమిటి? మన యొక్క డ్యూటీ. సో ప్రతి వాళ్ళకి మరి ఒక మన డ్యూటీస్, ఇక్కడ డ్యూటీ అని అర్థం. సో నా ధర్మం ఏమిటో తెలియదు అంటే ఏం చేయాలో తెలియని స్థితి అని. ఇప్పుడు నేను కరెక్ట్గా చేసే పని ఏమిటి అనేది తెలియడం లేదు. వీళ్ళని చంపాలా అంటే ఎలా చంపాలి, ఎలా ఎదుర్కోవాలి బాణాలతో, అందుకని నా ధర్మం ఏమిటో తెలియని సమ్మూఢ చేత ఒక అయోమయం మోహత్వంలో ఉన్నాను. పృచ్ఛామి త్వాం, నువ్వు నాకు చెప్పు, ఏది శ్రేయస్కరమో నిశ్చయంగా నువ్వే చెప్పు, నేను నీ శిష్యుణ్ణి, నిన్ను శరణు వేడుతున్నాను అని చెప్పి అర్జునుడు అన్నాడు. అప్పుడు సంజయుడు చెప్తున్నాడు తర్వాత ఇలా, సంజయ ఉవాచ ఏవముక్త్వా హృషీకేశం గుడాకేశః పరంతప నయోత్స్యైతి గోవిందా ముక్త్వా తూష్ణీం బభూవః. ఈ రకంగా హృషికేశుడు అంటే నిన్నేం చెప్పుకున్నాం, ఇంద్రియాలను నియంత్రించగలిగేవాడు అని శ్రీకృష్ణుడికి ఈ పేరు వచ్చింది. హృషికేశుడు అంటే ఇంద్రియాలను కంట్రోల్లో ఉంచుకుని, మనలాంటి వాళ్ళందరం ఇంద్రియాలను అంత ఈజీగా కంట్రోల్లో ఉంచుకోలేము. బట్ భగవంతుడు ఆయన కంట్రోల్లో ఉంచుకోవడమే కాదు, ఇంద్రియాలని నియంత్రించేవాడు. ఆయనకి ఇంద్రియాలు, అందుకని హృషికేశుడు అని పేరు వచ్చింది. గుడాకేశుడు అని కూడా చెప్పుకున్నాం. గుడాకేశుడు అంటే మరి తమో గుణాన్ని జయించిన వాడు, అజ్ఞానాన్ని జయించిన వాడు, నిద్రని జయించిన వాడు, లిటరల్ మీనింగ్ చీకటిని జయించిన వాడు అని. దాని అర్థం ఏంటి అంటే తమో గుణాన్ని, అజ్ఞానాన్ని జయించిన వాడు అని అర్జునుడికి పేరు. సో ఈ రకంగా పలికిన అర్జునుణ్ణి చూసి
ఏవముక్త్వా హృషీకేశం గుడాకేశ పరంతప. పరంతప అంటే శత్రువులను తప్పింపజేసే అర్జునుడు గుడాకేశుడైన గుడాకేశ అంటే అర్జునుడు. శత్రువులను తప్పింపజేసే అర్జునుడు ఈ రకంగా హృషీకేశుడితో పలికి, ఇక నయోత్స్య ఇతి గోవింద, నేనిది చేయలేను గోవింద, ముక్త్వా తూష్ణీం బభూవః, ఇక అని చెప్పేసి మౌనంగా ఉండిపోయాడట. సో శత్రువులను తప్పింపజేసే అర్జునుడు శ్రీకృష్ణుడితో గోవింద నేను ఈ యుద్ధం చెయ్యను అని చెప్పి మౌనంగా ఉండిపోయాడు అని చెప్పి చెప్తున్నారు. అది పక్కన పెట్టేశాడు అస్త్ర శస్త్రాలను, ఇంకా నేను ఈ యుద్ధం చేయలేను గోవింద అని చెప్పి పక్కన పెట్టాడు. అప్పుడు భగవంతుడు ఏమంటున్నారంటే, ఇక్కడి నుంచి భగవంతుడు భగవద్గీతను స్టార్ట్ చేసి మొట్టమొదట ఏం చెప్పారు అంటే ఆత్మజ్ఞానం గురించి చెప్పడం జరిగింది. శ్రీ భగవానువాచ అశోచ్యానన్వశోచస్త్వం ప్రజ్ఞావాదాంశ్చ భాషసే గతాసూన గతాసూంశ్చ నానుశోచంతి పండితాః. సో శోకించని దానికోసం నువ్వు శోకిస్తున్నావు. అశోచ్యానన్వ శోచస్త్వం, త్వం నువ్వు అశోచ్య శోకించని కూడా దానికోసం శోచస్త్వం శోకిస్తున్నావు. ప్రజ్ఞావాదాంశ్చ భాషసే, ఎంతో ప్రజ్ఞతో ఆర్గ్యుమెంట్స్ వాదాలు చెప్తున్నావు ఇక్కడ. అంటే నేను ఇందుకు చేయలేను, వాళ్ళు పూజార్హులు, చంపితే పాపమే కదా, ఇవన్నీ అంటున్నాడు కదా వస్తాయని. ఈ వాదాలన్నీ చాలా ప్రజ్ఞతో మంచి వాదం కూడా చేస్తున్నావు పాండిత్యంతో. అయితే గతాసూన గతాసూంశ్చ, గతించిన వాళ్ళ కోసం కానీ, అగత అంటే బ్రతికి ఉన్న వాళ్ళ కోసం కానీ, చ మరియు బ్రతికున్న వాళ్ళ కోసం కానీ నాను శోచంతి శోకించడు పండితుడు వివేకవంతుడు అంటున్నారు. నువ్వు ఎంతో పాండిత్యంతో ఈ వాదాలు ఇవన్నీ చేస్తున్నావు, ఇవన్నీ చెప్తున్నావు నాకు, కానీ శోకించకూడని దానికోసం శోకిస్తున్నావు, దుఃఖించకూడని దానికోసం దుఃఖిస్తున్నావు. వివేకవంతులు చనిపోయిన వారి గురించి, గతించిన వాళ్ళని గురించి కానీ ఉన్న వాళ్ళ గురించి కానీ దుఃఖించరు అని చెప్పి చెప్తున్నారు. ఇదేమిటి, పోయిన వాళ్ళ కోసం దుఃఖించకుండా ఎలా ఉంటామని మన అందరికీ ఒక వెంటనే సందేహం వచ్చేస్తుంది. ఇక్కడ చూపిస్తున్నారు మరి మనుషులు పోవడం, పక్కన ఉన్న వాళ్ళు ఫ్యామిలీ మెంబర్స్ దుఃఖించడం, ఆ తర్వాత మరి ఇక్కడ ఉన్న వాళ్ళు ఇలా బాధలు పడుతుంటే చూసి బాధపడటం, ఇవన్నీ కూడా వివేకవంతుడికి అన్నీ ఒకటే అని ఇక్కడ ఒక ఆయన్ని చూపిస్తున్నారు. అంటే దీనికి దానికి దేనికి కూడా చలించకుండా, అలాగని జాలి దయ లేనివాడని కాదు. ఏమిటో దాని అర్థం చూద్దాం. నత్వేవాహం, ఇక్కడ ఆత్మజ్ఞానం చెప్తున్నారనమాట. నత్వేవాహం జాతునాసం నత్వే నేమే జనాధిపాః నచైవా న భవిష్యామః సర్వే వయమతః పరం. కాబట్టి ఇక్కడ నేను గాని నువ్వు గాని ఈ రాజులందరూ గాని లేని సమయం లేదు. నచైవ న భవిష్యామ, ఇక ముందు భవిష్యత్తులో కూడా ఉండకుండా ఉండవు. సర్వే వయం అతఃపరం. కాబట్టి మనందరం కూడా ఇక్కడ ఉన్న వాళ్ళం, నువ్వు నేను ఈ రాజులందరూ కూడా లేని సమయం అంటూ లేదు. ఇక ముందు కూడా మనం ఉండకుండా ఉండము, ఎప్పుడు ఉంటాం అంటున్నారు. అదేంటి ఎప్పుడు ఎలా ఉంటాము అనే డౌట్ వస్తుంది కదా, ఏం చెప్తున్నారో చూద్దాం. దేహినోస్మిన్ యథా దేహే కౌమారం యౌవనం జరా తథా దేహాంతర ప్రాప్తి ధీరస్తత్ర న ముహ్యతి. దేహినోస్మిన్ యథా దేహే, ఈ దేహంలో దేహధారి ఈ దేహంలో ఏ విధంగా అయితే కౌమారము యవ్వనము జర అంటే వృద్ధాప్యం ఓల్డ్ ఏజ్, ఈ స్థితులన్నీ దాటుకుంటూ వెళ్తాడు. తదా అదే విధంగా దేహాంతర ప్రాప్తి, దేహాంతరం అయిన తర్వాత ఇంకొక దేహానికి ప్రాప్తి, ఇంకొక దేహాన్ని ప్రాప్తించుకుంటాడు, పొందుతాడు. ధీరస్తత్ర నా ముహ్యతి, ధీరుడు అందుకని వివేకవంతుడు నా ముహ్యతి, ఏమి ఈ విషయం గురించి కలవరపడడు అని చెప్పి ఆందోళన పడడు అని ఈ శ్లోకానికి అర్థం. కాబట్టి ఈ దేహధారి అంటే ఎవరు, ఈ దేహంలో అంటున్నారు. దాన్ని బట్టి మనకి వెంటనే ఏమర్థం అవుతుంది, దేహదారి అనేవాళ్ళు లోపల ఒకరు ఉన్నాడు, మన దేహం పైనుంది, ఆ దేహదారి ఈ దేహంలో ఉంటూ, మన దేహం చిన్నప్పుడు ఎలా ఉంటుంది, బేబీస్గా పుడతారు,
ఆ తర్వాత పెరుగుతారు చిన్నపిల్లలు, ఆ తర్వాత కౌమార్యం, తర్వాత యవ్వనం, తర్వాత ఓల్డ్ ఏజ్ వస్తుంది. మరి ఈ దశలు ఈ చిత్రంలో చూస్తే మరి ఇలా మారిపోతూ ఉంటుంది శరీరం. చిన్నప్పుడు ఇలా ఉంటారు, కొంచెం పెరిగితే ఇలా ఉంటారు, తర్వాత ఇలా ఉంటారు, ఇంకా వృద్ధాప్యం వస్తే ఇలా ఉంటారు. సో సో కౌమార్యం, యవ్వనం, వృద్ధాప్యం, జర ఇవన్నీ దాటుకుంటూ పోవటాన్ని లోపల ఈ శరీరం ఈ మార్పులు చెందుతోంది. మన యొక్క బాహ్య శరీరం లోపల ఉన్న దేహధారి ఈ మార్పులన్నీ చూస్తూ చివరికి ఈ దేహం అంతమైపోతుంది. ఏదో ఒక కారణంతో, వృద్ధాప్యంతోనో లేదా జర వ్యాధితోనో దేంతో దాంతో అంతమైపోయినప్పుడు మరణ సమయంలో దేహాంతర ప్రాప్తి, దేహం అంతమైపోయిన తర్వాత ఇంకొక దేహం ప్రాప్తి చెందుతాడు. అంటే జీవాత్మ మరణ సమయంలో ఇది ఆత్మ అన్నమాట. ఎవరి శరీరాన్ని చూసేది? మనం ఈ శరీరం ఇలా మార్పులు చెందుతోంది, లోపలున్న ఆత్మ చూస్తోంది ఇదంతా. సో ఈ ఆత్మ మరి ఒక శరీరంలోకి ప్రవేశిస్తుంది మరణ సమయంలో. అందుకని వివేకవంతులు ఈ విషయంలో ఆందోళన పడరు. సో ఫస్ట్ మనం ఈ బాడీ కాదు, మనం ఈ లోపల ఉన్న ఆత్మ అన్నది ఇక్కడ చెప్పడం జరిగింది. మనందరం మనల్ని మనం చూసుకుంటే ఇదే మనం అనుకుంటాం, మన పై బాడీ చూసుకుంటూ. బాడీ కాదు, లోపల ఉన్న ఆత్మ. ఈ బాడీ ఏమిటి అంటే పంచభూతాలతో తయారైంది. అగ్ని, పంచభూతాలు ఏమిటి? అగ్ని, నీరు, వాయువు, ఆకాశము, భూమి. వీటితో తయారైన పంచభూతాలు. ఇప్పుడు ఈ కురవాడు ఉన్నాడు, కళ్ళు, ముక్కు, చెవులు, కాళ్ళు, చేతులు, ఈ పార్ట్స్ అన్ని చూపిస్తున్నాడు. అయితే ఏం చెప్తాం మనం? నా కళ్ళు, నా కాళ్ళు, నా చేతులు, నా ముక్కు అంటాం. కానీ నాది, నేను కళ్ళు, నేను కాళ్ళు అనం కదా. నా యొక్క కళ్ళు, నా యొక్క కాళ్ళు, నా యొక్క చేతులు, నా యొక్క ముక్కు అంటున్నాం. ఎవరు ఈ నా అంటే అది ఏ ఆత్మ, లోపలున్న ఆత్మ. సో అందుకని కారు డ్రైవర్ ఎగ్జాంపుల్ ఒకటి చూపిస్తున్నారు. మరి డ్రైవరు ఆత్మ అయితే కారు శరీరం లాంటిది అని, అలాగే పంజరము పక్షి ఎగ్జాంపుల్ కూడా చూపిస్తున్నారు. మాత్రా స్పర్శాస్తు కౌంతేయ శీతోష్ణ సుఖ దుఃఖద ఆగమాపైనో నిత్య తాం స్థితిక్షస్వ భారత. సో మాత్రా స్పర్శ, మాత్రాలు అంటే ఇంద్రియాలు అని చెప్పి అర్థం. విషయాలు అంటే ఇంద్రియాలు స్వీకరించే విషయాలు. అంటే ఇంద్రియాలు ఏమిటి? కళ్ళు, ముక్కు, చెవి, నోరు, చర్మము, 5. ఈ 5 ఏం స్వీకరిస్తాయి? కళ్ళు మరి కనిపించేది రూపాన్ని శబ్ద రూప స్పర్శ రసగంధాలు అని చెప్పి అంటాం. అంటే కళ్ళు చూసే రూపాన్ని స్వీకరిస్తాయి. మరి శబ్దం, చెవి శబ్దాన్ని స్వీకరిస్తుంది. నోరు రుచిని, రస అంటే రుచిని స్వీకరిస్తుంది. గంధ అంటే వాసన, ముక్కు వాసనల్ని స్వీకరిస్తుంది. స్పర్శ, చర్మం స్పర్శను స్వీకరిస్తుంది. ఏదైనా పట్టుకుంటే గట్టిగా ఉందా, మెత్తగా ఉందా, వేడిగా ఉందా, చల్లగా ఉందా, ఈ స్పర్శ జ్ఞానం చర్మానికి ఉన్నది. సో ఇవన్నీ మన ఇంద్రియ జ్ఞానం, ఇంద్రియాలకు ఉన్నటువంటి మనకి తెలిపే విషయాలు, శబ్ద రూప స్పర్శ రసగంధాలు. సో మాత్రాలు అంటే ఇంద్రియాలు. మాత్రా స్పర్శాస్తు అంటే ఏమిటి అంటే ఇంద్రియాలతో కాంటాక్ట్ వల్ల అని అర్థం. మనం మరి కాన్స్టెంట్గా ఇంద్రియాలతో కాంటాక్ట్లోనే ఉంటాం. ఎప్పుడు చూడగానే ఓ ఇది బాగుంది అనుకుంటాం, ఓ ఇదేదో వినపడుతుంది, ఈ పాట బాగుంది అనుకుంటాము. మరి నోరు ఒక లడ్డు తినగానే ఇదేదో చాలా రుచిగా ఉంది, ఇంకోటి తిందాం అనుకుంటాము. ఏదైనా పట్టుకుంటే అబ్బాయి ఇది చాలా మెత్తగా బాగుంది, ఇది కొనుక్కుంటే బాగుండు, ఇదేదో ఈ దుప్పటో రగ్గో ఏదో ఒకటి, లేదంటే బట్టలు ఇది సాఫ్ట్గా చాలా బాగుంది కొనుక్కుందామని. సో ఇవన్నీ మనకి ఫీలింగ్స్, కోరిక ఎందుకు కలుగుతుందంటే మన ఇంద్రియాలు మనకి ఇవన్నీ సప్లై చేస్తున్నాయి ఈ ఈ ఈ ఇన్ఫర్మేషన్. దాంతో మనకి కోరికలు కలుగుతున్నాయి. కాబట్టి ఇంద్రియాలతో మనం ఇలా కాంటాక్ట్లో ఉండబట్టి, మన ఇంద్రియాలు కాన్స్టెంట్గా ఇన్ఫర్మేషన్ ఫీడ్ చేయబట్టి మనకి ఈ ఫీలింగ్స్ వస్తున్నాయి అన్నమాట. సో మాత్రా స్పర్శాస్తు కౌంతేయ అంటే కుంతిపుత్ర అర్జున అంటూ అర్జునుడు సంబోధిస్తూ, శీతోష్ణ అంటే చలి వేడిలాగా, సుఖ దుఃఖాలు అంటే ఎందుకు వస్తున్నాయి అసలు మనకి? నువ్వు సరే ఇక్కడ ఇందాక ప్రశ్నలో
4 కారణాలు నిన్న చెప్పాడు, అందులో 3 చూసాము. కరుణ అంటున్నారు, తర్వాత వంశనాశనం, పాపభీతి 3 చెప్పారు. 4వది అప్పటికి ఇంకెవరు చెప్పలేదు. ఇప్పుడు చూద్దాం ఎవరైనా చెప్పారా. మమకారం, అదే కరుణ. సో 4th ఎవరికి గుర్తు లేదా? అది యాక్చువల్లీ 4th కాదు, సెకండ్ రీజన్ చెప్తాడు. నకాంక్షే విజయం కృష్ణ నచ రాజ్యం న సుఖాని చ అంటాడు. నాకు ఈ విజయం వద్దు, రాజ్యం వద్దు, ఈ సుఖాలు అక్కర్లేదు. ఈ రాజ్యం వస్తే వచ్చే సుఖాలు, ఈ భోగాలు నాకు అక్కర్లేదు అంటున్నాడు. అది సుఖాలు వద్దు అన్నది 2వ రీజన్. 3వది పాపభీతి, 4వది వంశనాశనం. సో సెకండ్ది అందరూ కూడా మర్చిపోయారు, మీరు అదొక్కటి చెప్పలేకపోయారు. ఫస్ట్ది కరుణ, 2వది సుఖం. ముందు కరుణతో నిండిపోయాడన్నది చూసాం. 2వది నకాంక్షే విజయం కృష్ణ నచరాజ్యం న సుఖాని చ. విజయం వద్దు నాకు, ఈ రాజ్యం వద్దు, నాకు ఈ సుఖాలు వద్దు అన్నాడు. అంటే నా బంధు హత్వం స్వజన మాహవే అంటే స్వజనులను చంపితే వచ్చే ఈ రాజ్యం వద్దు, తర్వాత ఈ సుఖాలు వద్దు, ఈ విజయం నాకు వద్దు అన్నాడు. సో అది సెకండ్ రీజన్, సుఖాలు వద్దు అని అనడం. ఓకే, 3వది పాపభీతి, 4వది వంశనాశనం. సో ఈ 5వది ఏమిటంటే ఇది కార్పణ్య దోషంతో, మమకారం అనే దోషంతో మూఢత్వంలో పడిపోయి నా ధర్మం ఏమిటో తెలియని ధర్మ సమ్మూఢ చేత అనే మాట ఇంపార్టెంట్. నా ధర్మం ఏమిటో తెలియని కన్ఫ్యూజ్డ్ స్టేట్లో ఉన్నాను అన్నాడు. అంటే ఏం చెయ్యాలో తెలియని అనిశ్చయ పరిస్థితిలో ఉన్నాను, నువ్వే నాకు ఇప్పుడు చెప్పు అని చెప్పి అడిగాడు కదా. సో అది 5th రీజన్ అనమాట. సో అది మీరు చెప్పలేకపోయింది, సుఖాలు వద్దు, నాకు ఈ సుఖాలు, విజయాలు, రాజ్యం వాళ్ళని చంపితే వచ్చే ఇవి ఏవి నాకు వద్దు అన్నాడు. సో అది సెకండ్ది అనమాట. సో అది ఓకే, వెరీ గుడ్, 3 వరకు కరెక్ట్గా చెప్పారు. ధన్యవాదాలు, హరే కృష్ణ. ఓకే, సో ఈ సుఖ దుఃఖాలు, మరి సుఖం వద్దు అని నాకు ఈ సుఖాలు అక్కర్లేదు అంటున్నాడు కదా. అసలు నీకు ఈ సుఖం అనే ఫీలింగ్ ఏమిటి, ఏమనుకుంటున్నావు? ఈ సుఖ దుఃఖాలనేవి తాత్కాలికంగా కలగడం ఎలా ఉంటుందంటే ఆగమాపాయనో నిత్య. ఈ సుఖ దుఃఖాలు చలికాలం చలి వేడి లాంటివి. అవి ఎలాంటివి? ఆగమాపాయనో నిత్య, వస్తూ పోతూ ఉంటాయి నిత్యం. తాం స్థితిక్షస్వ భారత, నువ్వు దానిని తట్టుకోవడం నేర్చుకోవాలి. భరత వంశ శ్రేష్ఠుడా అర్జునుడా, భారత అంటే అర్థం. సో ఏమంటున్నారంటే ఈ సుఖ దుఃఖాలు మరి ఎండాకాలం చలికాలం ఎలా అయితే వస్తూ పోతూ ఉంటాయో, ఎప్పుడు మరి ప్రతి సంవత్సరం వస్తూనే ఉంటాయి, పోతూనే ఉంటాయి, చలికాలం ఎండాకాలం. అయితే కంప్లీట్గా ఎప్పుడు కూడా ఒకే కాలం ఉండదు, అవి వస్తూ పోతూ ఉంటాయి. సుఖ దుఃఖాలు కూడా అంతే, ఏది పర్మనెంట్గా ఉండదు. కొన్నాళ్ళు సుఖం అనిపిస్తే నీకు ఏదైనా విషయం, వెంటనే ఇంకేదైనా వచ్చి దుఃఖం కలిగిస్తుంది. అలా అని దుఃఖం పర్మనెంట్గా ఉండదు, ఇంకేదో వచ్చి హ్యాపీ అవుతావు, మళ్ళీ ఇంకేదో వచ్చి సాడ్ అవుతాం, మళ్ళీ ఇంకేదో వచ్చి హ్యాపీ అవుతాం. ఇవన్నీ అంతే, చలికాలం ఎండాకాలం ఆగమాపాయనో నిత్య, వస్తూ పోతూ ఉంటాయి సుఖ దుఃఖాలు, ఇవి ఇంతే అంటున్నారు. అవి కూడా ఎందుకు కలుగుతాయట? మాత్రాస్పర్శాస్తుగా ఉంటే, నువ్వు నీ ఇంద్రియాలతో కాంటాక్ట్లో ఉండటం వల్ల నీకు ఫీలింగ్స్ వస్తున్నాయి. సుఖం అనే ఫీలింగు, దుఃఖం అంటే ఏమిటి నిజానికి? అదేమన్నా అక్కడ ఏమిటి? మన మనస్సుకు ఆ భావం, మనం సుఖంగా ఏదో మంచి మనకి ఇష్టమైనది జరిగింది అనేటటువంటి సంతోషంలో ఉంటే మనం సుఖంగా ఉన్నాం అనుకుంటాం. మనకి ఇష్టం లేనిది జరిగింది అంటే మనం దుఃఖంగా ఉంటాం. సో సుఖ దుఃఖ అనేది నథింగ్ బట్ అవర్ ఫీలింగ్. అది ఆ ఫీలింగ్ ఎందుకు కలుగుతోంది నీకు? నీ మనస్సుకు కలిగే ఫీలింగ్స్ని బట్టి నువ్వు నేను సుఖంగా ఉన్నాను అనుకుంటున్నావు, లేదా దుఃఖంగా ఉన్నాను అనుకుంటున్నాం మనం. అయితే ఎందుకు కలుగుతున్నాయి మనకి ఫీలింగ్స్? ఇంద్రియ కాంటాక్ట్ వల్ల కలుగుతున్నాయి. చిన్న ఎగ్జాంపుల్, మనకి బజార్ వెళ్తాం ఏదో అవసరాని కోసం, కొనుక్కోవాలని, తీసుకురావాలని వెళ్తే మన అవసరానికి ముందు అక్కడ అందమైన సోఫానో ఏదో కనిపిస్తుంది, అది చూడగానే కొనుక్కోవాలనిపిస్తుంది, కొనుక్కుందామని అది ఏదో చాలా బాగుందే అనుకుంటాము, లేదా బట్టలు ఏదో మనం ఏదో ఒక రోజువారీ దానికోసం వెళ్తే ఒక అందమైన బట్ట కనిపించవచ్చు,
మనకు అది ఆ నిమిషంలో అక్కర్లేదు, కానీ అది అందంగా ఉందని దానిని చూడగానే వెంటనే ప్రలోభపడిపోతాము. కొనుక్కుందామనిపిస్తుంది, చూస్తే దానికి తగ్గ డబ్బు ఉండదు. దాంతో వెంటనే మన మీద మనకే దుఃఖము, కోపము. ఇదేంటో చిన్న చీర లాంటిది కొనుక్కుందామన్నా మన దగ్గర సరి అయిన డబ్బు లేదే అనేటటువంటి అది చాలా కష్టంగా ఉంది. అంటే ఆ, ఇదేదో మనకు కష్టం, ఏది కావాలంటే అది కొనుక్కునే శక్తి లేదే మనకి అనే దుఃఖం, బాధ, ఏదో అదొక కష్టంలాగా అనిపించవచ్చు. సో అది దానిలో చిన్న ఎగ్జాంపుల్. దానిలో డిగ్రీస్ ఉన్నాయి, పెద్దది చిన్నది ఇలా కోరికలను బట్టి. సో బేసికలీ మన ఇంద్రియాలు చూపించి ఇదంతా ఎందుకు వచ్చింది, ఇంద్రియం అది చూపించింది, కళ్ళు వెంటనే బాగుంది చూడు అంది, చూసాము. మనసు వెంటనే మనసుకు చెప్పింది చూడు అది ఎంతో బాగుంది, మెత్తగా మెత్తగా ఉంది. ఆ స్పర్శ చూపించింది, పట్టుకు చూసాము, అబ్బో చాలా సాఫ్ట్గా బాగుంది అనుకున్నాము. వెంటనే ఈ కళ్ళు, ఈ చర్మము ఇవన్నీ మనసుకు కోరిక కలిగించాయి. ఇక కోరిక కలిగిస్తే తీర్చుకోలేకపోయేసరికి దుఃఖం వచ్చింది, బాధ వచ్చింది. సరే పెద్ద దుఃఖం కాకపోవచ్చు, కానీ బాధ కలిగింది కదా. అయ్యో ఎంతో బాగుంది, కొనుక్కుందాం అంటే చాలా ఉంది, మనకి ఇది కూడా సాధ్యపడడం లేదు అనే డిసప్పాయింట్మెంట్ అయినా కనీసం ఉంటుంది. ఎందుకు వచ్చింది అంటే అక్కడ ఆ ప్రలోభం ఇంద్రియం కలిగించబట్టి మనసుకు మనసుకు ఆ ఫీలింగ్. ఇప్పుడు వరకు అసలు ఆ చీర అనేది ఒకటి ఉందని కూడా నీకు తెలియదు. కానీ ఎప్పుడైతే నువ్వు చూసావో ఇంకేముంది, అది కొనుక్కోలేకపోతున్నానని బాధ. ఎందుకొచ్చింది అంటే మాత్రాన్ని ఇంద్రియ కాంటాక్ట్ వల్ల నీకొచ్చింది. సో ఈ సుఖ దుఃఖాలనే ఫీలింగ్స్ అన్నీ మనకి ఇంద్రియాలు చూపించిన ప్రలోభాలతో మనం మనస్సు ఈ భావాలన్నీ క్రియేట్ చేసుకుంటుంది. అసలు అది చూడు, అది ఉన్నది కూడా మనకు తెలియదు. అది చూసేటప్పటికి వెంటనే దుఃఖం వచ్చింది కొనుక్కోలేకపోతే. సో all of these are nothing but how your mind makes you think and feel. అది అసలు చూడకపోతే ఏ గొడవ లేదు, చూసేసరికి దుఃఖం, కొనుక్కోలేకపోతున్నామే. సో మనస్సు పడే ప్రలోభాలతో మనకి ఫీలింగ్స్ కలుగుతున్నాయి అని అదొక ఎగ్జాంపుల్ అనమాట, మనకి విషయం అర్థం అవడం కోసం. సో సుఖ దుఃఖాలు అనేవి అలా. సరే కొనుక్కుంటాము, సరే దుఃఖం, ఈ లోపల ఇంకేదో వస్తుంది మనకి ఇష్టమైంది. ఇంటికి వెళ్తే ఎవరో ఏదో లడ్డూలో ఏవో పంచిపెట్టారు, అవి చూడగానే హ్యాపీ అవుతాము. సరే ఇవన్నీ చిన్న ఎగ్జాంపుల్స్, నిజమైన పెద్ద కష్ట సుఖాలు కాదు. బట్ ఏదైనా ఇలాగే మనస్సు ఎఫెక్ట్ అయ్యే స్టార్ట్ అవుతుంది. అది వెంటనే మళ్ళీ ఇది మర్చిపోతాం, ఏదో ఆ క్షణంలో ఆ సుఖంలో. మళ్ళీ ఇంకేదో లేదనుకున్నప్పుడు మళ్ళీ దుఃఖం, ఇంకేదో వచ్చింది అనుకున్నప్పుడు మళ్ళీ సుఖం. సో అంటే ఏమిటి, మనకి మన ఇష్టాలు ఎప్పుడైతే ఈ ఇంద్రియ స్పర్శతో మనం వాటిని పొందుతూ ఉంటామో ఈ ఫీలింగ్స్ని, ఆ ఫీలింగ్సే సుఖ దుఃఖాలు అంటే అర్థము. కాబట్టి అవి నథింగ్ బట్ ఇంద్రియ కాంటాక్ట్తో కలిగే ఫీలింగ్స్ వస్తూ పోతూ ఉంటాయి నిత్యం. కాబట్టి దీన్ని నువ్వు తట్టుకోవడం నేర్చుకోవాలి. సుఖ దుఃఖాలకు నువ్వు నువ్వు ఇలా మనం ఎవరు కూడా, మనకు కూడా ఇది లెసన్ అనమాట, కృంగిపోకూడదు. ఇవి ఎప్పుడు ఇంద్రియ కాంటాక్ట్తో ఉండటం వల్ల నీకు వచ్చే ఫీలింగ్స్, అంతకు మించి ఇది ఏదీ కాదు. కాబట్టి నువ్వు వాటిని తట్టుకోవడం నేర్చుకోవాలి అంటున్నారు. न जायते म्रियते वा कदाचित् नायं भूत्वा भविता वा न भूयः अजो नित्यशाश्वतोऽयं पुराणो न हन्यते हन्यमाने शरीरे. न जायते म्रियते, దీనికి పుట్టుక, జాయతే పుట్టుక లేదు, మ్రియతే మృత్యువు లేదు. ఎవరికి? ఆత్మకు. వాకదాచి లేదంటే అది పుట్టుక ఆర్ మృత్యువు రెండు లేదు ఈ ఆత్మకు. నాయం భూత్వ భవితా వాన భూయ, ఇది పాస్ట్లో లేదని కానీ భవిష్యత్తులో ఉండదని కానీ కూడా లేదు. అంటే ఎప్పుడూ ఉంటుంది, ఇదివరకు ఉంది, మరి ముందు ముందు భవిష్యత్తులో కూడా ఎప్పుడు ఉంటుంది. అజో పుట్టుక లేనిది, నిత్యమైనది, శాశ్వతమైనది, పురాతనమైనది. నా హన్యతే చంపబడదు, హన్యమానే శరీరే శరీరం చంపబడ్డా కూడా. సో ఈ ఆత్మ అనేది శరీరం చంపబడ్డా ఆత్మ చంపబడదు. ఈ ఆత్మకు పుట్టుక చావు లేవు. అది ఒకప్పుడు ఉంది మరొకప్పుడు లేదు అనడం లేదు. అంటే ఇంతకు ముందు లేదు, ఇప్పుడుంది, భవిష్యత్తులో కొన్నాళ్లకు ఉండదు అని లేదు. మన శరీరం అయితే అంతే, ఇదివరకు మనం పుట్టక ముందు ఈ బాడీ లేదు, ఇప్పుడు ఉన్నాము, మనం పోతే ఈ బాడీ ఉండదు. కానీ ఆత్మ అలా కాదు. ఆత్మ పుట్టక ముందు ఉంది, పుట్టినప్పుడు ఉంది, ఈ శరీరం వెళ్ళిపోయిన తర్వాత కూడా ఆత్మ ఉంటుంది.
ఇది అజ అంటే పుట్టుక లేనిది, ఇది నిత్యమైనది, శాశ్వతమైనది, మరి పురాతనమైనది, మరి పుట్టుకే లేదు, ఎప్పటి నుంచో ఉంది. ఆత్మ శరీరం నాశనమైన ఆత్మ నాశనం అవ్వదు. ఎందుకు? ఈ ఆత్మ భగవదంశ సచ్చిత్తానంద తత్వము. ఆత్మ అంటే ఏమిటి అని ఎవరైనా మిమ్మల్ని అడిగితే, భగవద్గీత క్లాస్ తీసుకున్నారు కాబట్టి మీరు సచ్చిత్తానంద అని చెప్పొచ్చు. సచ్చిత్తానంద అంటే ఏమిటి? సత్ అంటే సత్యం, అంటే నిజం చెప్పడం అని మామూలుగా మనందరికీ తెలిసిన విషయం. అయితే ఇక్కడ సత్ అంటే అంతరార్థం ఏమిటి అంటే, నిజమైన అంతరార్థం ఎప్పటికీ మార్పు లేనిది, నిత్యమైనది. అదే ఇక్కడ చెప్తున్నారు. నిత్యమైనది, శాశ్వతమైనది, పురాతనమైనది. ఏమిటి ఎప్పటికీ మార్పు లేనిది? మనం ఉన్నాము, మన బాడీ ఉంది, మరి ఎప్పుడు ఇలా ఉంటాం? మారిపోతూ ఉంటాం. కొన్నాళ్ళకి అసలు బాడీయే ఉండదు. తర్వాత ఇప్పుడు పుస్తకం ఉంది, ఈ పుస్తకం ఈ రోజు ఉంది, ఇంకొక 100 ఏళ్ళు ఉంటుందేమో, 200 ఏళ్ళు ఉంటుందేమో, తర్వాత పొడైపోతుంది. ఏ వస్తువు అయినా ఈ ప్రపంచంలో మన కళ్ళ ముందు ఉన్నది ఏది కూడా పర్మనెంట్గా ఉండదు. ఇప్పుడు కాకపోతే 1000 ఏళ్లకు, 1000 ఏళ్ళు కాకపోతే 10,000 ఏళ్లకు, 10,000 ఏళ్ళు కాకపోతే 1,00,000 ఏళ్ల కన్నా అది దాని ఆకారం పోతుంది. ఆఖరికి ప్రపంచమే విలీనం అయిపోతుంది కొన్నాళ్ళు ఉంటే, కంటి ముందు ఈ మొత్తం ప్రపంచం కూడా. సో ఏది పర్మనెంట్ కాదు ఈ ప్రపంచంలో. అంటే ఏది పర్మనెంట్ అంటే భగవంతుడు, ఆయన అంశ అయినటువంటి ఆత్మ. ఇవి ఒక్కటే ఎప్పుడు ఉండేది. కాబట్టే సత్ అని భగవంతుడికి పేరు, మన ఆత్మకు కూడా పేరు. ఎందుకంటే మార్పు లేనిది, ఎప్పుడూ ఉండేది, పుట్టుక లేనిది, నిత్యమైనది, శాశ్వతమైనది, సత్, మార్పు చెందనిది, ఎప్పుడూ స్థిరంగా అలాగే ఉండేది. ఎవరు? భగవంతుడు, ఆయన అంశ అయిన ఆత్మ. అది ఇక్కడ అర్థం అన్నమాట. సత్. చిత్ అంటే ఏమిటి అంటే ఆ జ్ఞానం, ఆత్మ యొక్క జ్ఞానం. ఆత్మ యొక్క జ్ఞానం అంటే ఆత్మతత్వం తెలుసుకోవడం. ఆత్మ శాశ్వతమని, భగవతత్వం అని. ఆత్మ భగవతత్వం కాబట్టి ఆత్మకు ఈ మనస్సులాగా ఈ సుఖ దుఃఖాలు, ఈ ఫీలింగ్స్ అన్ని మానసికం ఆ లెవెల్ వరకే. అది దాటి ఆత్మతత్వంలోకి వెళ్ళగలిగామంటే ఈ బాధలు ఏవి ఉండవు. ఎప్పుడూ ఆత్మకు ఉండే లక్షణం ఏమిటి, దాని ధర్మం ఏమిటి అంటే నిత్యానందం, బ్రహ్మానందం, దివ్యానందం, మహదానందం, సచ్చిత్తానందం. అది ఏ భౌతిక ప్రపంచంలో మనం అనుభవించే ఈ చిన్న చిన్న విషయాలకు మనం పడే కలతలు, కష్టాలు ఏవి కూడా ఆత్మను బాధించవు. అది ఎప్పుడు కూడా ఆనందం స్టేట్లోనే ఉంటుంది. ఆత్మకు ఈ కోరికలు లేవు, ఈ సుఖాలు వద్దు, ఈ దుఃఖాలు లేవు, వీటన్నిటికీ అతీతం. అది ఎప్పుడు ఆ నిత్యానందంలో ఉంటుంది. అందుకు అదే భగవత్ తత్వం. ఆయనకు ఎప్పుడూ భగవంతుడు ఈ భౌతిక ప్రపంచపు కల్మషాలకు, కోరికలకు అతీతుడు భగవంతుడు. ఆయన యొక్క అంశ కాబట్టి ఆత్మకు కూడా అదే సచ్చిత్తానంద తత్వం ఉన్నది. సో ఈ ఆత్మని ఎవరైతే ఈ కోరికల్ని, మనస్సుని తొలగించుకుని, ఆ ముసుగుని మనం ఆత్మ లేయర్లోకి వెళ్ళగలుగుతామో అప్పుడు వాళ్ళు, అలా వెళ్ళగలేని వాళ్ళు ఈ సచ్చిత్తానంద తత్వాన్ని చవి చూడగలుగుతారు అన్నమాట. అది సత్ చిత్ ఆనందం, ఈ ఆత్మతత్వం. సో ఎవరైనా అడిగితే ఆత్మ అంటే ఏమిటంటే సత్ చిత్ ఆనందం. ఏ దుఃఖాలు, కష్టాలు ఏది కూడా అంటని ప్యూర్ భగవంతుడి అంశ అయిన ఆత్మతత్వం మనలో ఉన్నది. అది సచ్చిత్తానందం. సో ఇక్కడ ఈ ఆత్మకు పుట్టుక చావు లేవు, ఒకప్పుడు ఉంది ఒకప్పుడు లేదు. జన్మ, పుట్టుక లేనిది, మృత్యు లేనిది, అజో జన్మ లేనిది, నిత్యమైనది, శాశ్వతమైనది, పురాతనమైనది. శరీరం పోయిన ఆత్మ ఇక్కడికి పోదు. అందుకే ఇక్కడ మరి ఒక బేబీ ఎలా అయితే పెరుగుతూ వస్తున్నాడు, మరి బాల్యం, కౌమార్యం, యవ్వనం, తర్వాత మెల్లగా పెద్ద జర, ఓల్డేజ్ రావడం, వృద్ధాప్యం, ఆ తర్వాత పోయిన తర్వాత మళ్ళీ ఈ ఆత్మ వేరే బాడీలోకి వెళ్ళడం ఇక్కడ చూపిస్తున్నారు. ఆ సైకిల్, జనన మరణ చక్రం ఇక్కడ చూస్తున్నాం. సో ఇట్లా వెళ్ళి వస్తుంది. సో ఈ శ్లోకంలో ఏం చెప్తున్నారంటే వాసాంసి జీర్ణాని యథా విహాయ నవాని గృహ్ణాతి నరోపరాణి తథా శరీరాణి విహాయ జీర్ణాన్య అన్యాని సంయాతి నవాని దేహి. వాసాంసి జీర్ణాన్ని యథా విహాయ, జీర్ణమైపోయిన బట్టల్ని ఏ రకంగా అయితే తీసివేసి నవాని గృహ్ణాతి నరోపరాణి, మనిషి
క్రొత్త బట్టలు వేసుకుంటాడో, జీర్ణమైపోయిన బట్టలను తీసేసి మనిషి ఎలా అయితే క్రొత్త బట్టలు వేసుకుంటాడో, అంటే చిరిగిపోయిన బట్టలు ఉంటే తీసేస్తాం, తీసి వేరే వేసుకుంటాం. అలాగే అలాగే శరీరాన్ని విహాయ, అంటే శరీరాన్ని వదిలేసి, ఏ శరీరాన్ని? జీర్ణమైపోయిన శరీరాన్ని వదిలేసి అన్యమైన వేరే శరీరాన్ని సంయాతి కలుస్తుంది. నవాని దేహి, నూతన శరీరాన్ని కలుస్తుంది ఆత్మ అంటున్నారు. అంటే చిరిగిపోయిన బట్టలను, పాత బట్టలను వదిలేసి కొత్త బట్టలు ఎలా వేసుకుంటామో, ఆత్మ కూడా కృషించిన శరీరాన్ని వదిలి కొత్త నూతన శరీరాన్ని స్వీకరిస్తుంది. సో ఇక్కడ ఈ బాడీలో మరి బేబీగా వెళ్ళి ఇలా పెరిగి బాల్యం, కౌమార్యం, యవ్వనం, వృద్ధాప్యం అంతా అయిపోయిన తర్వాత, మరి బాడీ పోయిన తర్వాత ఈ ఆత్మ మళ్ళీ ఇంకొక బేబీలోకి వెళ్ళడం చూస్తుంది. మళ్ళీ ఈ రకంగా పెరిగి మళ్ళీ ఈ బాడీ అయిపోయిన తర్వాత ఇలా ఈ ఆత్మ జనన మరణ చక్రము అనేది చూస్తున్నాం. ఇక్కడ 84 లక్షల జీవరాశుల తర్వాత మానవ జన్మ అనేది వస్తుందని చెప్తారు. సో ఇక్కడ ఆ జీవరాశులన్నీ రకరకాలవి, తర్వాత యానిమల్స్ ముందేదో పురుగులు అవన్నీ అయిన తర్వాత యానిమల్స్ ఇవన్నీ అయినాక చివరికి మానవ జన్మ వస్తుంది అనేది అక్కడ చూపిస్తున్నారు. నైనం ఇంకా ఆత్మజ్ఞానం గురించి చెప్తున్నారు, ఆత్మ గురించే ఇంకా చెప్తున్నారు. నైనం చిందంతి శస్త్రాణి నైనం దహతి పావకః నైనం క్లేదయంత్యాపో నూషయతి మారుతః. నైనం చిందంతి శస్త్రాణి, ఏ శస్త్రాలు, ఖడ్గాలు, ఆయుధాలు దీనిని ముక్కలు చేయలేదు. నైనం దహతి పావకః, అగ్ని దీనిని, పావక అంటే అగ్ని, దీనిని దహించలేదు. నైనం క్లేదయంతి ఆపో అంటే నీరు, నీరు దీనిని తడపలేదు. మారుతః అంటే గాలి, వాయువు దీనిని ఆరబెట్టలేదు. కాబట్టి ఆత్మన ఆయుధాలు ఏవి కూడా ముక్కలు చేయలేవు, అగ్ని కాల్చలేదు, నీరు తడపలేదు, గాలి ఆరబెట్టలేదు అని చెప్తున్నారు. అంటే నేనేదో వీళ్ళని బాణాలతో ఎలా ఎదుర్కోవాలంటున్నాడు కదా, నీ ఆయుధాలు ఏమైనా ఆత్మని ఏమైనా చేయగలవు అనుకుంటున్నావా? అసలు మనం ఈ బాడీ కాదు, కాబట్టి నువ్వు ఆ బాడీని చంపినా ఆత్మ ఎక్కడికి పోదని ఒక మాట చెప్పారు ముందే. తర్వాత నువ్వు చంపితే నాకు సుఖం, ఈ దుఃఖం వస్తుంది, వాళ్ళని చంపితే వచ్చే ఈ సుఖాలు నాకు అక్కర్లేదు అంటున్నావు. అసలు ఈ సుఖ దుఃఖాలన్నీ నీ ఫీలింగ్స్ అని ఒక మాట చెప్పారు, ఇంద్రియ స్పర్శ వల్ల వస్తున్నాయి అని. తర్వాత ఏం చెప్తున్నారు ఇక్కడ, ఈ ఆత్మ అనే దాన్ని ఎవ్వరూ ఏమీ చేయలేరు. నువ్వేదో చంపుతాననుకుంటున్నావా? నువ్వేదైనా చంపినా ఏది చేసి నీ బాడీయే కానీ ఆత్మను ఎవ్వరూ ఏది చేయలేరు. ఆత్మకు చావు లేదు. జాతస్య హి ధ్రువో మృత్యు ధ్రువం జన్మామృతస్య చ తస్మాత్ అపరిహార్యేతే నత్వం శోచితుమర్హసి. సో ఇక్కడ మళ్ళీ గ్యారంటీగా చెప్తున్నారు. జాతస్య హి ధ్రువ మృత్యు అంటే పుట్టిన తర్వాత గ్యారంటీ మృత్యు, మరి అంతే కదా, పుట్టిన వాడు ఎవ్వరూ పర్మనెంట్గా ఉండరు, ఎప్పుడో ఒకప్పుడు పోవాల్సిందే. అలాగే ధ్రువం జన్మామృతస్య చ, పోయిన వాళ్ళందరూ కూడా గ్యారంటీగా మళ్ళీ పుట్టారు అంటున్నారు. పుట్టిన వాళ్ళు పోవడం ఎంత గ్యారంటీయో, పోయిన వాళ్ళందరూ మళ్ళీ పుట్టడం కూడా అంతే గ్యారంటీ అంటున్నారు. తస్మాత్ కాబట్టి అపరిహార్యేతే, తప్పనిసరైన ఈ దానికోసం నత్వం శోచితం అర్హసి, నువ్వు శోకించడం అనవసరము అంటున్నారు. నువ్వు శోకించొద్దు. ఈ పుట్టిన వాడికి మరణం తప్పదు, మరణించిన వాడికి మళ్ళీ పుట్టడం తప్పదు. కాబట్టి అనివార్యమైన దానికోసం, తప్పనిసరైన దానికోసం నువ్వు శోకించొద్దు అంటున్నారనమాట. ఇది ఎలాగూ జరిగేదే. ఇది ఇక్కడ మరి చూపిస్తున్నారు. పెద్దయి ఆ తర్వాత ఇక్కడి మళ్ళీ ఇంకొక శరీరంలోకి వెళ్ళటం, ఈ మధ్యలో ఇక్కడ ఇవేంటనేది తర్వాత చూద్దాం. దేహి నిత్యమవధ్యోయం దేహే సర్వస్య భారత తస్మాత్ సర్వాణి భూతాని నత్వం శోచితుమర్హసి. అన్ని దేహాల్లో ఉండే ఆత్మకు చావనేదే లేదు అని ఫైనల్గా చెప్పి, తస్మాత్ కాబట్టి అన్ని దేహాల్లో ఉండే ఈ ప్రాణుల గురించి ఎవ్వరి గురించి కూడా నువ్వు దుఃఖించవలసిన అవసరం లేదు. ఇక్కడ ఉన్న ఎవరైనా సరే, తస్మాత్ సర్వాణి భూతాన్ని, అన్ని ప్రాణుల గురించి కూడా నువ్వు దుఃఖించవలసిన అవసరం లేదు. ఎందుకు? అన్ని దేహాల్లో ఉండే ఆత్మకు చావు అనేది లేదు. మనం ఈ బాడీ కాదు, మనం ఆత్మ, ఆత్మకు చావు లేదు. కాబట్టి నువ్వు ఏ ప్రాణి గురించి దుఃఖించక్కర్లేదు అంటున్నారు. సో ఈ ఆత్మ అనేది
ఏమిటి దీనికి ఆహారం ఏమిటి? పైన బాడీ కనిపిస్తుంది, బాడీ ఆహారం ఏమిటో మనకు బాగానే తెలుసు. కానీ ఆత్మకు ఆహారం ఏమిటి అంటే మరి మనం ఇందాక ఒక పంజరం బొమ్మను చూసాము. ఆ పంజరం శరీరం అయితే లోపల పక్షి ఆత్మ అనుకున్నాం. మరి పంజరాన్ని శుభ్రం చేసి పక్షికి ఫుడ్ పెట్టకపోతే ఎలా? ఈవిడ పంజరం క్లీన్ చేస్తుంది, పక్షిని పట్టించుకోవడం లేదు. సో ఇక్కడ దాని అర్థం ఏమిటి అంటే అలా ఆత్మను కూడా మనం ఒకసారి లోపల ఉంది, ఊరికినే బాడీకి ఫుడ్ పెట్టింటూ కూర్చోవడం కాదు. లోపల ఆత్మకు ఏమిటి అంటే భగవన్నామమే ఆత్మకు ఆహారం. అంటే ఆత్మను మనం తెలుసుకోవాలి అంటే మరి భగవన్నామంతో మనం ఆత్మతత్వాన్ని భగవతత్వాన్ని తెలుసుకుని తద్వారా భగవంతుణ్ణి చేరొచ్చు అంటున్నారు. సో హరేర్నామ హరేర్నామ హరేర్నామైవ కేవలం కేవలం హరినామమే కలవు. కలియుగంలో నాస్త్యైవ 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 లేదు లేదు లేదు. కలవు నాస్త్యైవ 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 గతిర్ అన్యథ, వేరే గతి లేదు ఈ కలియుగంలో అట. హరినామం తప్ప వేరే గతి లేదు ఈ కలియుగంలో భగవంతుణ్ణి పొందడానికి అని చెప్తున్నారు. హతోవా ఇప్పటి వరకు ఆత్మజ్ఞానం చూసాం. ఇప్పుడు కర్మ స్వధర్మం గురించి చెప్తున్నారు. హతోవా ప్రాప్స్యసి స్వర్గం జిత్వా వా భోక్ష్యసే మహీం తస్మాత్ ఉత్తిష్ట కౌంతేయ యుద్ధాయ కృత నిశ్చయ. ఒకవేళ చనిపోయావనుకో హతోవా ప్రాప్స్యసి స్వర్గప్రాప్తి వస్తుంది నీకు యుద్ధంలో మరణిస్తే. జిత్వావా జయించావు అనుకో భోక్ష్యసే మహీం ఈ రాజ్యాన్ని అనుభవించు. తస్మాత్ కాబట్టి ఉత్తిష్ట కౌంతేయ లేచి నిలబడు కౌంతేయ యుద్ధాయ కృత నిశ్చయ యుద్ధం చేయాలనే కృత నిశ్చయంతో లేచి నిలబడు. నువ్వు ఈ ధర్మయుద్ధంలో మరణిస్తే స్వర్గం పొందుతావు, శత్రువులను జయిస్తే రాజ్యభోగాలు అనుభవిస్తావు. కాబట్టి ఏదో ఒకటి చెయ్యి. నువ్వు నీ డ్యూటీ ఏమిటంటే ఇక్కడ క్షత్రియుడిగా నువ్వు నీ ధర్మాన్ని నువ్వు చెయ్యాలి. నువ్వు క్షత్రియుడు అయి ఉండి క్షత్రియుడి ధర్మం ఏమిటి? రాజ్యాన్ని ప్రజల్ని సంరక్షించడం. నువ్వు నీ రాజ్యాన్ని సంరక్షించుకోవడం క్షత్రియుడిగా నీ బాధ్యత. వెళ్ళిపోయావంటే నీ స్వధర్మాన్ని నువ్వు పాటించకపోతే అది కూడా పాపం. కాబట్టి నువ్వు ఈ యుద్ధం చేయాలి. జయిస్తే జయిస్తావు, రాజ్యం అనుభవించు, చనిపోతే స్వర్గానికి వెళ్తావు. ఏదో ఒకటి నువ్వు నీ డ్యూటీ నువ్వు చేసి పొందాలి. కాబట్టి యుద్ధం చేయాలని కృత నిశ్చయంతో లేచి నిలబడు. మరి దుఃఖంతో కూర్చున్నాడు కదా, చెప్తున్నాడు. ఏషా తే విహితా సాంఖ్యే బుద్ధిర్యోగే త్విమాం శృణు బుద్ధ్యా యుక్తాయయా పార్థ కర్మబంధం ప్రహాస్యసి. ఇప్పటి వరకు నేను నీకు ఈ సాంఖ్యయోగం అంటే ఆత్మతత్వం అంతా కూడా వివరించాను. ఇప్పుడు బుద్ధియోగం చెప్తానంటే ఫలాపేక్ష లేకుండా పనిచేయడాన్నే బుద్ధియోగం అంటారు. కాబట్టి ఈ బుద్ధియోగం గురించి చెప్తాను. పార్థ, ఇలాంటి అవగాహనతో గనక నువ్వు పనిచేసావంటే ఏది కర్మబంధాలు మీద అపేక్ష లేకుండా ఫలాపేక్ష లేకుండా నువ్వు పని చేయగలిగితే నువ్వు కర్మబంధాల నుంచి విముక్తిని పొందుతావు. కర్మబంధాల నుంచి విముక్తి అంటే మోక్షానికి అర్హులు అని అర్థం. ఎప్పుడు కర్మబంధాల నుంచి విముక్తి మోక్షానికి అర్హత వస్తుంది అంటే మనం చేసే పనులు ఫలితం మీద ఆపేక్ష లేకుండా చేసినప్పుడు. అదేంటి ఫలితం మీద ఆపేక్ష లేకుండా పని ఎలా చేస్తాం? అసలు చేసేది ఫలితం కోసంగా అని మనకి వెంటనే ఒక సందేహం వచ్చేస్తుంది, ఆలోచన. అంటే ఇక్కడ భగవంతుడు అందుకే ఏమంటున్నారంటే ఆసక్తులు రాగద్వేషాలు పెట్టుకున్నంత కాలం నీకు బంధాలు ఏర్పడతాయి. బంధాలు ఉన్నంత కాలం మళ్ళీ జన్మ ఏర్పడుతుంది. మళ్ళీ జన్మ వద్దనుకుంటే ఈ జనన మరణ చక్రం చూసాం కదా, పుట్టిన వాళ్ళు మళ్ళీ పోయిన వాళ్ళు మళ్ళీ పుడతారు, పుడితే పోవడం ఎంత గ్యారంటీయో పోతే మళ్ళీ పుట్టడం అంతే గ్యారంటీ అన్నారు. అయితే ఇక మనకి మోక్షమే లేదా, ఈ జనన మరణ చక్రంలో ఇలా పుడుతూ చస్తూ ఉండాలా అని మనకి డౌట్ వస్తే ఉన్నది ఏమిటా మోక్షం, ఏమిటా మార్గం, బయటపడే మార్గం అంటే అదే మోక్ష మార్గం. ఏమిటా మోక్ష మార్గం? కర్మ బంధాలు ఏమీ లేకుండా ఉన్న స్థితి వచ్చినప్పుడు మనకు ఈ భౌతిక ప్రపంచం నుంచి మోక్షం వస్తుంది. మళ్ళీ పుట్టడం అనేది ఆగి భగవంతుడి దగ్గరికి వెళ్ళొచ్చు. సో ఎప్పుడు కర్మబంధాలు లేకుండా ఉంటాయి అంటే మనం కర్మను ఫలాపేక్ష లేకుండా చేసినప్పుడు కర్మబంధాలు అంటుకోవు. అదే బుద్ధియోగం అంటే అర్థం క్లుప్తంగా. ఈ బుద్ధియోగం గురించి 3rd, 4th, 5th చాప్టర్ కర్మయోగం ఇది చూస్తాం బాగా క్లియర్గా. ఇక్కడ బ్రీఫ్గా చెప్తున్నారనమాట. సో
మీరు మళ్ళీ మళ్ళీ దీని గురించి నెక్స్ట్ 2-3 చాప్టర్స్లో చూస్తాం. ఇక్కడ భగవంతుడు బ్రీఫ్గా చెప్పారు. సో ఈ రకంగా ఫలాపేక్ష లేకుండా గనక నువ్వు నీ కర్మను చేస్తే నీ కర్మబంధాలు అంటావు. కర్మబంధాలు లేకపోతే నీకు మోక్షానికి అర్హత వస్తుంది. నేహావిక్రమనాశోస్తి ప్రత్యవాయో న విద్యతే స్వల్పమప్యస్య ధర్మస్య త్రాయతే మహతో భయాత్. సో ఈ ప్రయాణంలో ఏది కర్మబంధాలు అంటుకోకుండా పని చేయాలనేటటువంటి ప్రయత్నంలో నువ్వు కొంచెం నువ్వు ఏది పురోగమనం సాధించినా ఆ మార్గంలో ఉంటూ నువ్వు కంప్లీట్ సక్సెస్ అవ్వలేకపోవచ్చు. ప్రతిదీ నువ్వు అంత సక్సెస్ఫుల్గా కర్మబంధాల మీద ఆసక్తి వదులుకుని చేయలేకపోవచ్చు. కానీ నువ్వు ప్రయత్నించావంటే, కొంతైనా ఆ మార్గంలో ఉన్నావంటే నీకు ఆ ప్రయత్నం వృధా పోదు, దోషం లేదు. స్వల్పమప్యస్య ధర్మస్య, కొద్దిగా అయినా నువ్వు ఈ ధర్మాన్ని పాటిస్తే రాయతే మహతో భయాత్, వదిలిపెడతా నిన్ను మహాభయాన్ని నుంచి అది బయటపడేస్తుంది. దారుణమైన భయం నుంచి మనిషిని కాపాడుతుంది. ఈ యొక్క కర్మయోగం అనేటటువంటి భారతీయ జనతా పార్టీ 29 సీట్లను గెలుచుకుంది. జమ్మూ కశ్మీర్ పీపుల్స్ డెమోక్రటిక్ పార్టీ టీడీపీ 3 సీట్లకే పరిమితమైంది. ఆమ్ ఆద్మీ పార్టీ ఒక చోట గెలిస్తే సిపిఎం 1, జమ్మూ కశ్మీర్ పీపుల్స్ కాన్ఫరెన్స్ జేపీసీ 1 సీటు గెలుచుకుంది. 7 చోట్ల స్వతంత్రులు గెలుపొందారు. జమ్మూ కశ్మీర్. ఓకే, సో ఆ విషయం ఇక్కడ చెప్తున్నారు. అందుకని నువ్వు కొంచెం అయినా ఈ మార్గంలో ఉంటే నిన్ను మహాభయా నుంచి కాపాడుతుంది. వ్యవసాయాత్మిక బుద్ధి ఏకేహ కురునందన బహుశాఖాహి అనంతాశ్చ బుద్ధయో అవ్యవసాయినాం. సో కృషి, ఈ భక్తి మార్గంలో ఈ రకమైనటువంటి స్థితమైన మార్గంలో నిశ్చయంగా ఉన్న వాళ్ళ బుద్ధి స్థిరంగా ఉంటుంది. వాళ్ళ లక్ష్యం ఒక్కటే. ఏంటి? స్థిర సంకల్పం లేని వాళ్ళ ఆలోచనలు ఎన్నో రకాలు పరిగెడతాయి. కాబట్టి ఇలాంటి మార్గంలో ఉండాలి అంటే మనం ఈ ఫలాసక్తి లేకుండా పని చేయడం అంటే మరి అంత ఈజీ కాదు. మనం అన్ని వాటి మీద కోరికతోనే ఏ పనైనా చేస్తున్నాం అనుకుంటాం, ఫలితం కోసమే చేస్తున్నాం అన్నంత స్ట్రాంగ్గా మనం మనసు అలా అయిపోయింది, మనకి భౌతిక మాయలో పడిపోయి. కాబట్టి ఫలాసక్తి లేకుండా అసలు పని చేయడం ఏంటి, దీనికి ఏమైనా అర్థం ఉందా అనిపిస్తుంది మనకు ఆ మాట వినగానే. కాబట్టి అసలు అది ఆ కాన్సెప్టే మనకు అర్థం లేనిదిగా అనిపిస్తుంది, అంత మాయలో ఉన్నాం అన్నమాట. కాబట్టి ఆలోచన చేస్తే చేయవలసిన బాధ్యత ఇది మనది, చేద్దాము. ఇప్పుడు దాని మీద మోజుతో మనకు అది ఫెయిల్ అయితే ఎంత దుఃఖం వస్తుంది. దుఃఖం వచ్చి దుఃఖిస్తూ కూర్చుంటం వల్ల ప్రయోజనం ఏముంది? తర్వాత ఏం జరుగుతుందో ఆలోచించాలి. అలాగే మంచి లాభం వస్తే గర్వపడిపోతాం, ఇదంతా నా గొప్పతనమే, నేను ఎంతో సక్సెస్ఫుల్గా చేశాను అందుకే వచ్చింది అనే గర్వము, అది వద్దు. ఇది వద్దు, ఫెయిల్ అయితే ఇది వద్దు. ఎందుకు? ఇదే ఆ రెండిటి వల్ల నీకు వచ్చే ప్రయోజనం ఏమీ లేదు, నష్టం తప్ప. మళ్ళీ మాట్లాడితే ఏది? ఆ ఫీలింగ్స్ వల్ల. కాబట్టి నీకు గర్వం వస్తే అది నీకు మంచిది కాదు, నేనే గొప్ప అనుకునే ఆ ఫీలింగ్ మంచిది కాదు. అలాగే కృంగిపోవడం మంచిది కాదు. తర్వాత ఏం జరగాలో చేయాల్సిందే, తప్పదు. ఎలాగూ మళ్ళీ లేచి మన పని మనం చూసుకోవాలి. దుఃఖిస్తూ కూర్చుంటే ఏది జరగదు. కాబట్టి అక్కడ ఆ ఫీలింగ్స్ వద్దు నీకు. నువ్వు చేయవలసింది చేసి ఏదొచ్చినా నువ్వు సమత్వంతో ఉండడం నేర్చుకో. అది బుద్ధి యోగం. ఫలాసక్తి వదిలిపెట్టడం అంటే వచ్చిన లాభాన్ని వదిలేయమని కూడా అనడంలా, కానీ ఆ లాభాన్ని, ఆ కోరికలు పెంచేసుకుని దీంతో ఇంకా ఇది చేయాలి, అది చేయాలి, ఇంకా ఎక్కువ సంపాదించాలి అంటే, అది సంపాదించడం తప్ప అంటే తప్పని కాదు, కానీ అదే జీవిత పరమావధిగా పెట్టుకుని ఆ మార్గంలోకి వెళ్ళొద్దు అది అని చెప్పడం. నీ బాధ్యతగా నువ్వు చేయవలసింది చెయ్యి అని. అంతేకాని దానివల్ల ఈ ఫీలింగ్స్ అన్ని పెంచుకోవద్దు, గర్వాలు, కోపాలు, దుఃఖాలు ఇవన్నీ వద్దు అంటున్నారనమాట. సమత్వాన్ని తెచ్చుకో, బుద్ధిని స్థిరంగా ఉంచుకో. ఆ భక్తి మార్గంలో ఉన్నప్పుడు నీకు ఈ సమత్వం ఉన్నప్పుడు బుద్ధి స్థిరంగా ఉంటుంది. వాళ్ళ లక్ష్యం ఒక్కటే. ఈ స్థిర సంకల్పం లేని వాళ్ళ ఆలోచనలు 10 రకాలు పరిగెడతాయి. ఇక్కడ ద్రోణాచార్యుడు చిన్నప్పుడు కౌరవ పాండవులకి విలువిద్య నేర్పించేటప్పుడు అర్జునుడిని ఒక్కొక్కరిని పిలిచి అక్కడ ఒక కొమ్మ మీద
ఒక పక్షి బొమ్మను పెట్టి దాని కంటి మీద తగిలేటట్లు బాణం వేయాలి అని చెప్పి ఒక్కొక్కరిని పిలిచి ఏమేమి కనిపిస్తుందరా మీకంటే పక్షి, ఆకాశం అన్ని కనిపిస్తోంది, కొమ్మలు, బొమ్మ అన్నీ చెప్తారు. అయితే ఎవరిని బాణం వేయమనడు. కొంతమంది పక్షి ఒకటే కనపడుతోంది అంటారు, వాళ్ళని కూడా బాణం వేయమనడు. అర్జునుడు ఒక్కడు మాత్రం పక్షి కను తప్పేది కనపడడం లేదంటే అర్జునుడిని బాణం వేయమంటే అది వెళ్ళి కరెక్ట్గా ఎక్కడ తగలాలో అక్కడ తగిలింది. సో దీని ఎగ్జాంపుల్కి అర్థం ఏమిటి అంటే మన మైండ్ ఆ కాన్సన్ట్రేషన్తో ఉన్నప్పుడే మనం ఏ పనైనా సాధించగలం. అలాగే మరి బుద్ధి కూడా మనం పని మీద పెట్టి ఆ వచ్చేదాని మీద అది వస్తే ఇది చేద్దాం, అది చేద్దాం అంటూ ఆలోచనలు వద్దు. నువ్వు అవన్నీ కూడా పక్కన పెట్టి ఏదొచ్చినా సమత్వంతో ఉంటూ నీ డ్యూటీ మీద నువ్వు కాన్సన్ట్రేట్ చేసి నువ్వు పని చేసుకో అని చెప్పి చెప్తున్నారు. యదా సంహరతే చాయం కూర్మోంగానీవ సర్వశః ఇంద్రియాణి ఇంద్రియార్థేభ్య తస్య ప్రజ్ఞా ప్రతిష్ఠిత. ఒక తాబేలు గనక ఉంటుంది, మీరు చూస్తే అది అవసరం లేనప్పుడు మనకి చిప్ప తప్ప ఏం కనిపించదు, అవయవాలన్నీ లోపలికి ముడిచేసుకుంటుంది. అది నడవాలి అనుకున్నప్పుడే బయటికి తీసుకొస్తుంది తల అవన్నీ, అప్పుడే నడుస్తూ ఉంటుంది. కాబట్టి తాబేలు అవసరం లేనప్పుడు ఏ రకంగా అవయవాలన్నీ లోపలికి వెళ్ళిపోతుందో ఈ అలాగే ఈ విషయ సుఖాలన్నిటి నుంచి ఎవరైతే ఇంద్రియాలను మళ్లించగలుగుతాడో వాడు స్థిత ప్రజ్ఞలో చూస్తాం. సో ఈ స్థిత ప్రజ్ఞత అంటే ఏంటంటే సమత్వం. ఇప్పుడు మనం చెప్పుకున్న సమత్వం, ఏ పరిస్థితి వచ్చినా తొణకకుండా వెనకకుండా ఒకే రకంగా బ్యాలెన్స్డ్గా ఉండగలగటం, అది స్థిత ప్రజ్ఞత. సో మరి తాబేలు మరి ఎలా కలుగుతుంది ఆ స్థిత ప్రజ్ఞత అంటే ఇంద్రియాల నుంచి మనం ఎప్పుడైతే మన మైండ్ని ఇంద్రియాల ప్రలోభానికి గురి కాకుండా కంట్రోల్ చేసుకోగలుగుతాము. సెన్సెస్, ఇంద్రియాలంటే ఇంగ్లీష్లో సెన్సెస్ యొక్క ప్రలోభాలను గురి కాకుండా ఉంటాము, అది స్థిత ప్రజ్ఞత. అంతే కదా, చూపించినవన్నీ బాగున్నాయి కొనుక్కోండి అందంటే మనం లొంగిపోతే ఇంకా మనకి ఏం స్థిత ప్రజ్ఞత ఉంది, ఏం బ్యాలెన్స్ ఉంది? అలాగే తిన్న కొందికి ఇంకా అదేనండి బాగుంది బాగుంది అంటూ తింటూ ఉంటే ఇంకా మనకి ఏం కంట్రోల్ ఉంది? అలా ఏదైనా ఇంద్రియాలు చూపించే ప్రలోభాలు పక్కన పెట్టి ఇది కాదు నాకు కావాల్సింది ఇదే, నాకు ఇప్పుడు ఇది అక్కర్లేదు అని ఎప్పుడైతే మనం కంట్రోల్ చేసుకోగలమో ఆ సెన్సెస్ని, ఇంద్రియాలను, మనస్సును, అది స్థిత ప్రజ్ఞత. తాబేలు అవసరం లేనప్పుడు అవయవాలను లోపలికి తీసుకువెళ్ళినట్టు ఈ ఇంద్రియాలు చూపించే ప్రలోభాలన్నింటినీ పక్కకి నెట్టగలిగిన వాడే మరి స్థిత ప్రజ్ఞుడు. ధ్యాయతో విషయాన్ పుంసః సంగస్తేషూపజాయతే సంగాత్ సంజాయతే కామాత్ క్రోధోభిజాయతే. చాలా ఇంపార్టెంట్ విషయాలు ఇవి రోజువారీ మనం ఫాలో అవటానికి. ధ్యాయతే విషయాన్ పుంస, ఎప్పుడైతే ఈ ఇంద్రియ చూపించే విషయాలన్నిటినీ గురించి ఆలోచిస్తూ ఉంటామో సంగస్తేషూపజాయతే, అటాచ్మెంట్ వచ్చేస్తుంది. ఇందాక ఎగ్జాంపుల్ మనం చెప్పుకోవచ్చు. సంగాత్ సంజాయత్, అటాచ్మెంట్ రాగానే ఏమవుతుంది? కామం, కోరిక పుడుతుంది. కామాత్ క్రోధోభిజాయతే, కోరిక పుడితే ఏమైంది? క్రోధం వచ్చేస్తుందట. సో ఎప్పుడు ఇంద్రియ విషయాల గురించి ఆలోచించే వాడికి ఆసక్తి పెరుగుతుంది, వాటి మీద ఆసక్తి పెరిగినప్పుడు కోరిక పుడుతుంది, కోరిక పుట్టినప్పుడు కోపం వస్తుంది అంటున్నారు. సో ఇందాకటి ఎగ్జాంపుల్ ఏది మనం చూసాం, ఒక చీర అనుకున్నాం, లేదంటే ఒక సోఫా, బజార్ వెళ్ళాం, దేనికోసం వెళ్ళాం, పక్కన ఇది కనిపించింది, ఏదో ఆసక్తి కలిగింది, ఏదేదో చాలా బాగుంది, చాలా దగదగమంటోంది అని చూస్తాం. ఆసక్తి చూసిన కొందికి ఏమైంది? ఆసక్తితో వెంటనే అబ్బా కొనుక్కుంటే బాగుండు అని కోరిక కలిగింది. సరే పర్సులో మరి ఆ చీరకు తగ్గ డబ్బులు లేవు, వెంటనే ఏమైంది? డిసప్పాయింట్మెంట్, మన మీద మనకి కోపం, ఇదేమిటి ఒక చిన్న చీర కొనుక్కుందాం అంటేనే మనకి ఈ కోరిక కూడా తీర్చుకోలేకపోతున్నాం అనే బాధ. సో కామం వల్ల ఆ రకంగా క్రోధము, అదొక చిన్న ఎగ్జాంపుల్ అనమాట. సో అలా కలుగుతుంది కోరిక. ఎందుకు? మనం చూస్తే ఇంద్రియాలు ఇలా మనల్ని ప్రలోభ పెట్టడం, మనం 1కి 2 సార్లు చూడటం, ఆసక్తి ఏం చేసిందంటే కోరిక కలిగించింది, కోరిక ఆ రకంగా కోపాన్ని కలిగించింది. కోపం వస్తే ఏం చేస్తోంది? క్రోధాద్భవతి సమ్మోహాత్ స్మృతి భ్రంశాత్ బుద్ధినాశాత్ ప్రణశ్యతి. క్రోధం నుంచి పుట్టింది మోహం పుట్టింది. అంటే ఇక అయోమయం, ఆ పిచ్చి కోపం అంటారు చూడండి మన వాళ్ళు. కోపం వస్తే ఇక మనకి ఏం చేస్తున్నాడో వాడికే తెలియటం లేదు, పిచ్చి కోపం అంటారు. అంటే బుద్ధి అంటే ఇక ఏం చేస్తున్నామో తెలియని ఒక మోహత్వం వచ్చేస్తుంది ఆ కోపంలో.
సమ్మోహాత్ స్మృతి విభ్రమ. ఆ మోహం వచ్చినప్పుడు మైండ్ మర్చిపోతుందంటే, మైండ్ మర్చిపోవటం అంటే మైండ్ పనిచేయడం పోతుంది. ఇక మైండ్ ఉన్నా లేనట్లే, అంటే విచక్షణ జ్ఞానం నశిస్తుందన్నమాట. స్మృతి భ్రంశాత్ బుద్ధినాశో, మరి విచక్షణ జ్ఞానం పోయినప్పుడు బుద్ధి పోతుంది. అంతే కదా. ఆ కోపంతో, నీకు విపరీతమైన కోపంతో, ఇక మోహం మైకంలాగా కమ్మేసి ఆ పిచ్చి కోపంతో నీకేం చేస్తున్నావో తెలియని స్థితిలో నీ విచక్షణ కోల్పోయి, నీ బుద్ధిని కోల్పోయి నువ్వు చేయకూడని పనులు చేస్తావు. అందుకే పిచ్చి కోపంలో వాడు ఏం చేస్తున్నాడో వాడికి తెలియలేదు, అవతడు వాడిని ఇది చేశాడు, అది చేశాడు, ఇది పగలగొట్టాడు, అది పగలగొట్టాడని వింటూ ఉంటాం మనం. ఇవన్నీ ఏమిటి? ఇదే స్టేట్ అన్నమాట. కోపంతో, ఆ మోహంతో వెంటనే విచక్షణ జ్ఞానం నశించి, విచక్షణ జ్ఞానం నశించిందంటే బుద్ధి నశించినట్లు, ఏది మంచి ఏది చెడు తెలియని పరిస్థితిలో ఉండి బుద్ధిని కోల్పోయి చెడు పనులు చేస్తూ బుద్ధినాశాత్ ప్రణశ్యతి. బుద్ధినాశనం అయితే మనిషే నాశనం అవుతాడు. అంతే కదా. ఈ కోపం మూలంగా సమోహం, అవివేకం కలుగుతుంది. అవివేకం వల్ల మరుపు అంటే విచక్షణ జ్ఞానం పోతుంది. ఆ విచక్షణ జ్ఞానం పోతే బుద్ధి నాశనం అవుతుంది. బుద్ధి నాశనం అయితే మనిషి నాశనం అవుతాడు. సో ఆ కోరిక అనేది, ఆసక్తి అనేది చివరికి ఏ స్టేజ్కి తీసుకొస్తుందంటే మనల్ని, ఆ క్రోధంతో, ఆ కోపం ఏం చేస్తుందంటే మనిషిని నాశనం అయ్యేటట్లు చేయగలదు అని చెప్తున్నారు. అందుకని స్థిత ప్రజ్ఞత అవసరము. అంటే ఈ సెన్సెస్ చూపించే వీటన్నిటికీ మనం రియాక్ట్ అయితే అలా అయిపోతాం. చివరికి కోపాలు, తాపాలు, మోహాలు, బుద్ధి నాశనం, మనిషే నాశనం అవుతాం. కాబట్టి అపూర్వమానం అచల ప్రతిష్టం సముద్రమాప ప్రవిశంతి యద్వత్ తద్వత్ కామాయం ప్రవిశంతి సర్వే సశాంతిమాప్నోతి న కామకామి. అపూర్వమానం అచల ప్రతిష్టం. సో అచల కదలకుండా స్థిరంగా సముద్రం ప్రవిశంతి అద్వత్. ఎన్నో నదులు వచ్చి కలుస్తున్నా కూడా సముద్రం చలించకుండా ప్రవహిస్తూనే ఉంటుంది, నిరంతరం నిండుతూ ఉంటుంది. అన్ని వైపుల నుంచి అన్ని నదులు వచ్చి కలుస్తూనే ఉంటాయి, అయినా సముద్రం దాని దారిన చలించకుండా ప్రవహిస్తూనే ఉంటుంది. అలాగే తద్వత్ కామాయం ప్రవిశంతి సర్వే. ఎవరైతే ఈ అన్ని కోరికలు ప్రవేశిస్తున్న మనస్సులో సశాంతి మాప్నోతి నకామకామి, ఆ కోరికలన్నీ అణిచివేసిన వాడు శాంతిని పొందుతాడు. అతను శాంతిని పొందుతాడు. కోరికలకు బానిసైన వాడికి మోక్షం లేదు అంటున్నారు. సో నిరంతరం నిండుతూ ఉన్నా కూడా సముద్రం చలించకుండా, ఈ నదీ జలాలు ప్రవహిస్తున్నా అది చలించకుండా ఎలా ఉంటుందో, అలాగే ఎవరిలో అయితే ఈ కామాలన్నీ కూడా అణిగిపోతాయి, కోరికలన్నీ ఇలా అణుచుకోగలిగిన వాడు శాంతిని పొందుతాడు. భౌతిక సుఖాలకు బానిస అయితే మోక్షం అనేది లేదు అని చెప్తున్నారు. ఏషా బ్రాహ్మీ స్థితి పార్థ నైనాం ప్రాప్య విముహ్యతి స్థిత్వాస్యాం అంతకాలేపి బ్రహ్మ నిర్వాణమృచ్చతి. అలా ఈ బ్రహ్మజ్ఞానం, ఇదే బ్రహ్మజ్ఞానం ఏది కోరికలను, ఇంద్రియ యొక్క ప్రభావాల నుంచి బయటపడి మనస్సును కంట్రోల్ చేసుకుంటే ఆ స్థిత ప్రజ్ఞత వస్తుంది. ఆ స్థిత ప్రజ్ఞతే బ్రహ్మజ్ఞానం, ఆత్మజ్ఞానాన్ని తెలపడానికి అర్హత. కాబట్టి ఇలాంటి బ్రహ్మజ్ఞానం పొందిన వాడి దృష్టి ప్రపంచ విషయాల మీదకి మళ్ళదు. ఇక ఒకసారి గనక అండర్స్టాండింగ్ వచ్చిందంటే మళ్ళీ ఈ ప్రాపంచిక విషయాల మీదకి మళ్ళదు. స్థిత్వాస్యాం అంతకాలేపి, చివర్లో కూడా ఇలాగే, అంతకాలంలో కూడా అంటే లాస్ట్ మినిట్లో కూడా ఈ వివేకంతో స్థిరంగా ఉన్నవాడు బ్రహ్మ నిర్వాణం రుచ్చతి, తప్పకుండా జనన మరణం చక్రం నుంచి విముక్తి చెందుతాడు. నిర్వాణం, అతనికి విముక్తి వస్తుంది అని చెప్తున్నారు. ఇలా బ్రహ్మజ్ఞానం పొందిన వాడి దృష్టి ప్రాపంచిక విషయాల మీదకి మళ్ళదు. మరణ సమయంలో కూడా వాళ్ళు ఈ వివేకంతో స్థిరంగా ఉన్న వ్యక్తులు జనన మరణ చక్రం నుంచి విముక్తి పొంది ఆ బ్రహ్మతత్వాన్ని పొందుతారు అని చెప్తున్నారు. ఆ భగవంతుడి దివ్యధామానికి చేరుకుంటారు. సో ఈ కలియుగ ధర్మంలో ఏమిటి అంటే మనం భగవంతుణ్ణి ఈ రకంగా తలుచుకోవడం. ఏది హరేర్నామ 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 ఇవ కేవలం కలవు నాస్త్యైవ గతిర్ అన్యథ. హరినామం తప్ప ఈ కలియుగంలో కేవలం హరినామం తప్ప ఈ కలియుగంలో వేరే గతి లేదు. దేనికి? భగవంతుణ్ణి చేరుకోవడానికి.
అని చెప్పారు. తర్వాత మనం ఈ బాడీ కాదు, మనం ఆత్మ అన్నది తెలుసుకున్నాము. సుఖ దుఃఖాలు ఆగమాపాయనో నిత్యం వస్తూ పోతూ ఉంటాయి, కాబట్టి తట్టుకోవాలి. అది ఎండాకాలం చలికాలం లాగా మాత్రాస్పర్శాస్తు అంటే ఇంద్రియ కాంటాక్ట్ వల్ల మనకు ఆ ఫీలింగ్స్ సుఖమని దుఃఖమని కలుగుతున్నాయి. అవి వచ్చిపోయే చలి ఎండాకాలం లాంటివి, వాటిని తట్టుకోవడం నేర్చుకోవాలి. భగవంతుణ్ణి శరణు వేడాలి. అందుకని ఎప్పుడు భగవన్నామాన్ని జపించి చాంట్ హరే కృష్ణ అండ్ బీ హ్యాపీ. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. ఇది షోడశకం నామనం కలికల్మషనాశకం, నాతః పరతరూపాయ సర్వవేదేషు దృశ్యతే. సో ఏ సకల వేదాలన్నీ వెతికినా కూడా కలియుగ విషపూరిత ప్రభావాలను రూపుమాపడానికి 16 పేర్లున్న ఈ హరే కృష్ణ మహామంత్ర జపం కంటే వేరే ఉపాయం లేదు అని కలిసంతరణ ఉపనిషత్తులో ఉన్నదని చెప్తున్నారు. కృష్ణం వందే జగద్గురుం ఈ గీతా పాఠంలో మనం నేర్చుకున్నది అది. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ. మరి అందరికీ మళ్ళీ